রব্বুল আলামিনে বয়ান ফরমার, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا। ও ইমানদার বন্দা অল, আল্লাহ ডাক মাননিয়া বন্দা অল ডাক মারেদ্দে। ইমান হারে হঅ? আনদেহা জগতর অটল বিশ্বাস গরনর নাম ইমান। আল্লারে ন দেখি, আল্লাহ উগ্গুয়া আছে দে বিশ্বাস আছে। 1,24,000, 2,24,000 নবী রসুল ন দেখি, ন দেখিলেও আল্লাহ ফাটাইয়ে they in বিশ্বাস আছে। 104গুয়া বড় বড়, 104গুয়া কিতাব লৌহ মাহফুজত্তুন আল্লাহ ফাটাইয়ে, ন দেখি, ন দেখিলেও বিশ্বাস আছে। ফেরেস্তা ন দেখি, বিশ্বাস আছে। বেহেস্ত দোজখ ন দেখি, ফুলসেরাত ন দেখি, ন দেখিলেও বিশ্বাস আছে। আনদেহা জগতর অটল বিশ্বাস গরনর নাম অইয়ে দে ইমান। যিবা বিশ্বাস গরে ইবারে হয় দে মোমেন। যাত্তে জমিন আছে হয় দে ইমানদার। জমিদার, জমিন থাইলে জমিদার। মাল থাকিলে হয় দে ইবা মালদার। ইমান থাকিলে ইমানদার। যার ভুতরে ইমান আছে ইবারে হয় ইমানদার মোমেন। আল্লার দনাইয়া বন্দা মোমেন অলরে ডাক মারেদ্দে, اذكروا الله ذكرا كثيرا। আঁই আল্লার জিকির বেশ গরি এরে গরো। নমাজ ফরো হইয়ে, নমাজ বেশ গরি ফরো ন হয়। রোজা রাইকতো হইয়ে দে, রোজা বেশ গরি রাখো ন হয়। কোরআন শরীফ তেলাওয়াত গইত্তো হয়, কোরআন বেশ গরি তেলাওয়াত গরো ন হয়। কিন্তু জিকির, اذكروا الله ذكرا كثيرا। কসির মানে বেশি, বেশি বেশি আল্লার জিকির গরো। বুখারী শরীফত আছে হাদিস, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, كان رسول الله صلى الله عليه وسلم يذكر الله في كل أحيانه। সব সময় আল্লার জিকির গরি গরি থাকিতেন। একটা নিঃশ্বাস জিকির ছাড়া ন থাইকতো। আল্লাহ হর, আল্লার জিকির বেশ গরি গরো। من أحب شيئا أكثر ذكره। যারে যে মহব্বত গরে, ইবার হতা বেশি জিকির গরে। হনকিয়ে নিজর ফোয়া উগ্গুয়ারে বেশি দেইত্তারে, মহব্বত বেশ গরে। এনে যেইন যায় ফোয়া ইবার হতা হয়, ইবার মহব্বত গরে দে। কে বউরে মহব্বত গরে, যেডে যায় এডে খালি বউর হতা হয়। আহা, আল্লার আশেক অল। আল্লার আশেকে আল্লারে মহব্বত গরে, আল্লার হতা হয়, আল্লার জিকির গরে। মজনুন বালুর টালত বই বই এরে লেখের। রেগ কাগজ بود انگشتاں قلم، রেগ কাগজ بود انگشتاں قلم، می‌نویسی نامه بهر کس رقم। ও মজনুন ফাগল, বালুর টালরে বানাইয়্যস দে হাগজ, হাতর অঁলুরে বানাইয়্যস দে হলম। হলম দি এত চিডি হডে লেহর, এত লেহা কি লেহর সারাদিন? কিয়ল্লা ন মাতর, বাড়িত ন যর, হানা ফিনাও বাদ দিয়স। রেগ কাগজ بود انگشتاں قلم، می‌نویسی نامه بهر کس رقم। এতক্কিন চিডি হার হাছে লেহর? মজনুনে উত্তর দে, گفت مشک نام لیلی می‌کنم، خاطر خود را تسلی می‌دهم। আমি লেখিদ্দে খালি লাইলা, লাইলা, লাইলা। আমার প্রেমিকা মাশুকা লাইলার হতা যত বেশি হই, আঁত্তে এক্কানা মজা লাগে। আল্লার ওলি অলে শেষ রাতি উডি যেত্তে নাকি আল্লার জিকির গরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এন মজা লাগে দে। আল্লাহ, یاد حق آمد غذای روح را، مرهم آمد این دل مجروح را। মন্নান শান্তি অই যায়গই, দিল শান্তি অই যায়গই। ألا بذكر الله تطمئن القلوب। সারা দুনিয়ার মানুষে শান্তি চায়, অশান্তি কে চায় না রে বা? ফাগলাইয়াত্তে ফুছার, ও ফাগল, ফাগলাইয়া, তুই শান্তি চর না অশান্তি চর? কয় না, অশান্তি কিত্তাম? শান্তি চাই। বেক্কুনে শান্তি চায়। বিদেশর মইধ্যে গেইয়ে দে, দুবাই গেইয়ে, মস্কট গেইয়ে, সৌদি আরব, শান্তির লাই গেইয়ে না অশান্তির লাই? শান্তি, এক্কানা টিঁয়া ফইসা হামাই চলিবার লাই। ব্যবসা গরেদ্দে শান্তির লাই, চাকরি গরেদ্দে শান্তির লাই। দুনিয়াত যে যিয়ান গরে শান্তি তোয়াদ্দে, অশান্তি কে ন তোয়ার। কিন্তু শান্তির কেন্দ্র হডে? আল্লাহ হর, ألا بذكر الله تطمئن القلوب। দুনিয়ার শান্তি তোঁয়ার দে হাছা, হনো মানুষ শান্তির মইধ্যে নাই। کسی کو ہم نے آسودہ نہ زیرِ آسماں پایا، بس اک مجذوب کو اس غمکدہ میں شادماں پایا۔ এক বুজুর্গ হদ্দে, দুনিয়ার হনো মানুষে শান্তিত আছে কথা তো হইতে ন ফাই। বড় বড় ধনী মানুষর লই যোগাযোগ গরিলাম, ওয়া কেন শান্তিত আছো নি এক্কানা? হদ্দে বা শান্তি হত্তুন থাইক্কুম? আমার তোঁয়ার টেঁয়া ফইসা আছে, ধন দৌলত আছে, এত অশান্তি কি অইবো? হদ্দে ডাক্তরে ফরীক্ষা গইজ্জে, ডায়াবেটিক ধরা ফরি গিয়ে। ডাক্তরে হইয়ে দে, চিনি মিডা ন খাইবা, কন্ট্রোল গরিবা। সকালে উগ্গা রুটি খাইবা, দুঁরে এক কাপ চইলর ভাত খাইবা দে, মাফি মাফি। রাতি উগ্গা রুটি খাইবা। হদ্দে বাঁইচ্চুম কেনে? হদ্দে ডায়াবেটিস কই, বাঁচিবা কেনে? এইল্লা কন্ট্রোল ন গইল্লে আরো বাড়ি দিবো, আরো হষ্ট বেশ ফাইবা। তইলে হদ্দে অশান্তি আছে না? টেঁয়া ফইসার তো অভাব নাই। ডাক্তরে ফরীক্ষা গরি ডায়াবেটিক যখন ধরা ফরি গিয়ে আর শান্তি নাই। টেঁয়া ফইসা হনো হামর ন। গরিব মানুষ উগ্গাত্তে ফুছার গরে, ওয়া কেন আছো? ভালা আছো নি? হদ্দে হাতি মাইস্যা রাত। ইয়া, হাতি মাইস ন না? জিনিস বেক্কানর দাম বাড়ি গিয়ে। 70-80 টিঁয়ার নিচে হনো তরকারিও নাই। 15 টিঁয়ার আলু 50 টিঁয়া অই গিয়ে। শান্তি কেনে থাইক্কুম আঁই গরিব মানুষ? যা হামাই, একদিনর হামাই একদিন আর খরচ ন অয়, উয়াস থাহন ফরে মাঝে মাঝে। তো গরিব মানুষও শান্তিত নাই। বড় বড় নেতা অলত্তে ফুছার গরন, কেন আছো ওয়া? হদ্দে ভাই, শান্তি আছি নে, লুয়াই লুয়াই থাকি দে। হঁত্তে আঁরে মারি শেষ গরে দে হইত ন ফারি, দোয়া গইজ্জো এক্কানা। আহা, ঠিক কথা, হনো শান্তিত কেয়াই নাই দুনিয়াত। کسی کو ہم نے آسودہ نہ زیرِ آسماں پایا، بس اک مجذوب کو اس غمکدہ میں شادماں پایا۔ শান্তিত হন আছে হইত ফারো নি, ফরীক্ষা গরি চাইয়ো। শেষ রাত্রি উডি, রাইত্যা বড় অইয়ে আলহামদুলিল্লাহ। উজু কালাম গরি, নিয়ত বাঁধি দুই রাকাত, চাইর রাকাত তাহাজ্জুদ ফরিবা। চাইর রাকাত, ছ রাকাত যা ফারো তাহাজ্জুদ ফরি, দোয়া গরিবা, আল্লার হাছে হাঁদিবা এক্কানা। আহা হা। باغِ دنیا میں نہ ہوگا ہم سے کوئی بدنصیب، آئے تھے اس باغ میں اور خالی داماں لے چلے۔ এ দুনিয়াত আঁত্তুন গুনাগার কে নাই, আঁত্তুন হারাপ মানুষ কে নাই। আল্লাহ কিল্লা বানাইল, কিল্লা ফাটাইল, হইত ন ফারি। আঁই তো গুনা গরি গরি জীবন শেষ গরি ফেলাই, হতক্ষণ হাঁদিবা। তার বাদে আল্লার জিকির শুরু গরো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দেখিবা কেন মজা লাগে। লা ইবা দুনিয়াত নাই, তুঁই বেহেশতত ফোঁছি গিয়ো গই, ফরীক্ষা গরি চঅ না একবার। এন শান্তি আর মজা লাইবো। এইল্লা শান্তি দুনিয়াত কে ন দেখে, ন দেখিবা। ফরীক্ষা গরি চঅ, এই শান্তির কেন্দ্র আল্লার জিকির। ইব্রাহিমে আদহম রহমতুল্লাহ আলাই বলখর বাদশা আছিল। একদিন রাতি আল্লায় ফরীক্ষা গরের। ফেরেশতা হয়েকজন মানুষর সুরত ধরি গেইয়ে ঘুরের। রাতিয়া, গভীর রাত। বাদশা হদ্দে, কিরে, এত গভীর রাত্রি তোরা কি তালাশ গরর, কি চঅর? হদ্দে আঁরা মুসাফির মানুষ, প্রবাসী। থাকিবেল্লাই রাতি এক্কান মুসাফিরহানা তালাশ গরির দে। বাদশা হদ্দে, ইয়ান তো আঁর মহল, আঁর বাড়ি। ইয়ান তো মুসাফিরহানা ন। হদ্দে, আইচ্ছা বাদশা সাব, এক্কান হতা অনত্তে ফুছার গরি। ইয়ান অনর বাড়ি, অনর মহল। অনর আগে এই মহলত হন আছিল হঅ চাই। হদ্দে, আঁর আগে যিবা বাদশা আছিল বলখর, এই আগর বাদশা আছিল ইয়ানত। আইচ্ছা, বাদশা ইবার আগে হন আছিল এই মহলত? হদ্দে, ইবার আগর বাদশা আছিল। ইবার আগে হন আছিল? ইবার আগর বাদশা ইবা আছিল। তো মুসাফিরহানা অই গিয়ে। আজিয়া কে, হালিয়া কে, আগে কে, ফরে কে? আহা, یہ دنیا سب مسافر ہے، وہی آخر ٹھکانہ ہے، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ফুরা দুনিয়া মুসাফিরহানা, প্রবাসী। বেক্কুনত্তু যন ফরিবো আসল বাড়ি কবরত, কে আগে, কে ফরে। তইলে আগে এক বাদশা আছিল, ফরে আরেক বাদশা, মুসাফিরহানা ইয়ান। এন হইয়েরে তারা বাইরে নিলি গই। বাদশা তোয়ার দে আর ন ফারন ফেরেশতা। বাদশার দিলর মইধ্যে বাড়ি খাই ডরাই গিয়ে, ও হতা ঠিক অই গিয়ে। আঁই বাদশাই গরি দে কিছু গরি ন ফাইজ্জুম, আল্লারে ফাইতাম ন। বাদশায় ছাড়ি দিয়ে। এই জমানার বুজুর্গ হযরতে ফুজাইল ইবনে আয়াজ রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে বাইত অইয়ে। বাইত অইয়েরে হযরত ফুজাইল ইবনে আয়াজে জিকির দিয়ে। সব সময় বই বই আল্লাহর জিকির গরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু মাই। একদিনে দরিয়ার কিনারে বই বইয়েরে জিকির গরে, জরব মারে। বাদশা তো গেইয়ে গই দরবার ছাড়ি। উজিরত্তু আতিক্কা মন জ্বলি উইট্টে, হদ্দে বাদশা হডে গেল গই, চাই এক্কানা হবর লই চাই, তানে এক্কানা চাইতাম যাই। উজিরে আরো হয়েকজন লইয়েরে বাদশারে তোয়াইতে ফেল দি, সাগরর ফারত বই বই ফুঁইছ উগ্গা লই, শুনলে খস দিলে। উজিরে দেখিয়েরে দৌড়তে আবুক, আল্লাহ, বাদশা, বলহর বাদশা, তাঁই বই বইয়েরে খস দিলা। তানত্তে হঅরর অভাব আছিল না, বাদশা ন না, হন্নানর অভাব আছিল না, বই বই হঅর হাছিলা। উজিরত্তু হারাফ লাইগ্গে। ইয়ান আল্লাহ তাআলা বাদশার দিলত এলহাম গরি দিয়ে। ইব্রাহিম আদহম রহমতুল্লাহ আলাইহি বুজুর্গ। এনে তরাতরি খস ছিলাদ্দে ফুঁইছ ইবা সাগরত মেলা দি ফেলাই দিয়ে। বাদশা ইব্রাহিম আদহম রহমতুল্লাহ আলাইহি। এহন বাদশা না, আল্লাহর ওলি বুজুর্গ ইব্রাহিমে আদহম রহমতুল্লাহ আলাইহি। ওই তারা হাছে আইস্যে, সালাম দিল বাদশারে। চাইদে বাদশা দোয়া গইজ্জে, আল্লাহ, আঁর ফুঁইছ দরিয়াত ফরি গিয়ে, তুঁই আঁর হাছে ফোঁছাই দও। আল্লামা আরেফে রুমি বয়ান গরের, صد هزاره ماهی اللهیه، که بگیره شیخ سوزن‌های حق. صد هزاره ماهی اللهیه، سوزن زر بر لب هر ماهیه. চাইদে মাছ হয়েক শত আইস্যে দরিয়ার কিনারে মাছ। প্রত্যেক মাছর মুখর মইধ্যে উগ্গা উগ্গা স্বর্ণের ফুঁইছ। প্রত্যেক মাছর মুখর মইধ্যে উগ্গা স্বর্ণের ফুঁইছ লই আইস্যে। صد هزاره ماهی اللهیه، سوزن زر بر لب هر ماهیه. আহা, দরিয়াত্তুন আইস্যে তারা মাছ অল, আইয়েরে হদ্দে, که بگیره شیخ سوزن‌های حق، سر برآوردند از دریای حق، که بگیره شیخ سوزن‌های حق. দরিয়াত্তুন আই বুড়ারে হদ্দে, ইব্রাহিম আদহমরে, ও আল্লাহর ওলি বুজুর্গ, অনে দোয়া গইজ্জন দে অনর ফুঁইছ আল্লায় ফোঁছাই দিবাল্লাই, আঁরা স্বর্ণর ফুঁইছ লই আল্লায় ফাটাইয়ে, অনে ফুঁইছুন কবুল গরি লন না। যিবা আল্লাহর লাই যেত্তারা বেক্কিন আল্লায় ব্যবস্থা গরে। যিবা আল্লাহর লাই নিজর জান মাল বেক্কিন কোরবানি দিত্তারে, আল্লাহ ইবার হতাও ফুনে। আল্লাহর জিকিরর মইধ্যে আছে, চান লাখ তাআলা, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا. বেশি বেশি আল্লাহর জিকির গরো, বেশি বেশি আল্লাহর জিকির গরো। আঁইটতে, বইতে, চইলতে, ফিরতে সব সময় আল্লাহর জিকির গরি গরি হায়াত্তান হাডো। আল্লাহর মহব্বত যাত্তে আছে, আল্লাহর জিকির বেশি গরি গরিবো। وسبحوه بكرة وأصيلا. সকালে আর বিকালে তসবিহ ফরো। তিরমিজি শরীফত আছে হাদিস, قال النبي صلى الله عليه وسلم: من سبح لله 100 بالغداة و100 بالعشي كان كمن حج 100 حجة. উগ্গা তসবিহ লই যে ব্যক্তি সকালে ফজরর নামাজর বাদ অইলেও 100 বার সুবহানাল্লাহ, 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 হবার? 100 বার। আবার বিকালে 100 বার সুবহানাল্লাহ, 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 সুবহানাল্লাহ। সকালে 100 বার, বিকালে 100 বার, ডেইলি হবার অইবো? ডেইলি 200 বার সুবহানাল্লাহ, সুবহানাল্লাহ। সকালে বিকালে 100 100, ডেইলি 200 বার ফরিলে হতাই সওয়াব অইত পারে নি? আল্লাহর নবী ফরমাদ্দে, 100তান হজ গরিলে যেতাইন সওয়াব, এতাইন সওয়াব ফাইবা, আলহামদুলিল্লাহ। এক্কান হজ গইত্তো গেলে বর্তমান হদুয়া টিঁয়া খরচ অর হইত পারে নি? আঁই কাফেলা অলত্তে ফুছার গইজ্জি, হদ্দে হুজুর, এহন সরকারে মুয়াল্লেম ফি সৌদি আরবত বাড়াই ফেলাইয়ে। 7 লাখ টাকা লাগিবো বর্তমান হজত আসা যাওয়া, হজত যাইতে। 7 লাখ টাকা। এই হাদিসত আল্লার নবীয়ে ফরমার, সকালে 100 বার সুবহানাল্লাহ, সুবহানাল্লাহ, বিকালে 100 বার সুবহানাল্লাহ, সুবহানাল্লাহ জিকির গরো, ডেইলি 200 বার হতাইন সওয়াব। 100আন হজ গরিলে যে ফরিমাণ সওয়াব, রব্বুল আলামিনে এই ফরিমাণ সওয়াব দান গরিবো, আলহামদুলিল্লাহ। এক্কানত 7 লাখ, 100আনর মইধ্যে হত লাখ হিসাব গরি চাইয়ো। ইন আমল গরিবাল্লা হইদ্দে হতা, লাম্বা হতা ন, হষ্ট অইতো ন। 100 বার সুবহানাল্লাহ ফইত্তে হ টেঁয়া খরচ অইবো? টেঁয়া খরচ অইতো ন, 1 টেঁয়া খরচ অইতো ন, সময় বেশি লাইগতো ন। আর ومن حمد الله 100 بالغداة و100 بالعشي كان كمن حمل على 100 فرس في سبيل الله। আর যে বন্দা বান্দি সকালে 100 বার তসবিহ লই, আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ 100 বার, আবার বিকালে 100 বার তসবিহ লই গনি গনি, আলহামদুলিল্লাহ, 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 সকালে 100 বার, বিকালে 100 বার, ডেইলি 200 বার আলহামদুলিল্লাহ, আলহামদুলিল্লাহ জিকির গরিলে হতাইন সওয়াব? كان كمن حمل على 100 فرس في سبيل الله। 100 ঘোড়া কিনি আনি, ঘোড়ার দাম হত অয় না, হইত ন ফাইজ্জুম। আঁরার দেশত ঘোড়া এইল্লা বেচা কিনা ন, গরু বেচা কিনা অয়। 1 লাখ, 2 লাখ এইল্লা গরু বেচা কিনা অয়। 100 ঘোড়া কিনি আনিয়ারে আল্লার রাস্তাত জেহাদল্লাই দান গরিলে যেতাইন সওয়াব, এই ফরিমাণ সওয়াব আল্লাহ দান গরিবো, আলহামদুলিল্লাহ। হবার ফরিবা দে? সকালে 100 বার আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বিকালে 100 বার আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ডেইলি 200 বার ফরিলে 100 ঘোড়া কিনি আনি জেহাদর জইন্যে আল্লার রাস্তার মইধ্যে দান গরিলে যে ফরিমাণ সওয়াব, ওই ফরিমাণ সওয়াব আল্লায় দিবো, আলহামদুলিল্লাহ। ইন আমল গরিত ফারিবা দে এইল্লা হইদ্দে, বাইক্কা হতা। ومن هلل الله 100 بالغداة و100 بالعشي كان كمن أعتق 100 رقبة من ولد إسماعيل عليه السلام। আর যে আল্লার বন্দা বান্দি সকালে 100 বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ তসবিহ লই সকালে 100 বার, আবার বিকালে আর 100 বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ডেইলি 200 বার লা ইলাহা ইল্লাল্লাহ ফইল্লে, সকালে 100 বার, বিকালে 100 বার, হতাইন সওয়াব? كان كمن أعتق 100 رقبة من ولد إسماعيل عليه السلام। হযরতে ইসমাইল আলাইহিস সালামর বংশত্তুন 100 গোলাম আজাদ গরি দিলে যে ফরিমাণ সওয়াব, এই ফরিমাণ সওয়াব দিবো আল্লাহ, আলহামদুলিল্লাহ। ইব্রাহিম আলাইহিস সালামর ছেলে ইসমাইল আলাইহিস সালাম আর ইসহাক আলাইহিস সালাম। ইসমাইল আলাইহিস সালামর, ইসহাক আলাইহিস সালামর বংশত্তুন আল্লায় বউত নবী অল ফাটাইয়ে। ইসমাইল আলাইহিস সালামর বংশত্তুন আর হনো নবী ন ফাটায়, কেবল উগ্গা নবী, আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একজন নবী ফাটাইয়ে, যে নবী সমস্ত নবী অলর শ্রেষ্ঠ নবী, নবী অলর সর্দার, নবী অলর নবী, সর্বশেষ নবী, শ্রেষ্ঠ নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাটাইয়ে দে ইসমাইল আলাইহিস সালামর বংশত্তুন একজন নবী। ইয়া সকালে 100 বার, বিকালে 100 বার লা ইলাহা ইল্লাল্লাহ, ডেইলি 200 বার ফরিলে, ও ইসমাইল আলাইহিস সালামর বংশত্তুন 100 গোলাম আজাদ গরিলে যে ফরিমাণ সওয়াব, আলহামদুলিল্লাহ, আল্লাহ এই ফরিমাণ সওয়াব দিবো। হষ্ট অইতো ন 100 বার ফইত্তে, টিঁয়া হরচ অইতো ন। মসজিদত আইস্তে যাইতে ফর অই যাইবো তসবিহ লইলে। মসজিদত যাইবার সময় 100 বার, আইস্তে 100 বার। আরেক্কান, ومن كبر الله 100 بالغداة و100 بالعشي। সকালে 100 বার আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আবার বিকালে 100 বার তসবিহ গনি গনি আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, এই জিকির গরিলে হতাইন সওয়াব। এই দিন এতাক্কিন সওয়াব আর কিয়ায় ন ফাইবো। আল্লাহু আকবার সকালে 100 বার গইল্লে, বিকালে 100 বার, 200 বার আল্লাহু আকবার, আল্লাহু আকবার হইলে যেতাইন সওয়াব, এতাইন সওয়াব দুনিয়াত আর কেয় ন ফাইবো, ইবার মতো আর কেয় হইলে ইবা ফাইবো দে। ইন হয়েক্কান হতা, চারগো কলমা ফইজ্জি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সকালে 100 বার, বিকালে 100 বার। ইন ফইত্তে হষ্ট অইতো ন, আমল গরিবাল্লাই চেষ্টা গরিবান। আরেগ্গো দোয়া শিখাই। রাতি আঁরা বেক্কুন ঘুম যাই। ঘুম যাইবার আগদি তিনবার এই দোয়াবো ফরিবান। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ফরি গেলে হনো আলেম অলত্তুন ফুছার গরিবান। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. রাতিয়া ঘুম যাইবার আগে দিয়েরে আল্লাহর যে বন্দা এই দোয়াবো তিনবার ফরিবো, তিরমিজি শরীফর কিতাবুদ দাওয়াতর মধ্যে আছে, তিনবার ফরি ঘুম গেলে আল্লাহ তাআলা তার জীবনর সমস্ত গুনাহ খাতা বেয়াক্কিন মাফ গরি দিবো, আলহামদুলিল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চারগো মেসাল দিয়েরে বুঝাইয়ে। 1 লম্বর, وإن كانت مثل زبد البحر, গোটা দুনিয়ার মধ্যে যত সাগর আছে, পৃথিবীর চাইর ভাগর এক ভাগ স্থল, তিন ভাগ জল ফানি, এনে ভারত মহাসাগর, বঙ্গোপসাগর, ভারত মহাসাগর, আরব সাগর, আটলান্টিক মহাসাগর, প্রশান্ত মহাসাগর, এই সাগর, মানচিত্র চাইও না। চাইর ভাগর তিন ভাগ সাগর। গোটা পৃথিবীর যেতাইন দরিয়া আছে, সাগর আছে, খাল নদী আছে, সাগরত ফানির লয় ফানির ধাক্কা খাইয়েরে ফানির ফেনা অয়, ফানির বোট ন আছে না, বোট, আঁরার বোট হয় ফেনা। যত লক্ষ কোটি ফানির ফেনা জমি অইবো, এতাইন গুনা তাইলেও রব্বুল আলামিনে মাফ গরি দিবো, আলহামদুলিল্লাহ। হবার ফরিবে ঘুম যাইবার আগে তিনবার দোয়া, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. এক মেসাল দিলো। আরেক মেসাল আল্লাহর নবী বয়ান গরে, وإن كان مثل رمل عالج। আরবর আলেজ নামক এক্কান জাগা আছে, ইয়ানর চতুর্দিকে বালুর এক বালু, এনে ইয়ানর ফুব মিক্কা চাইলে এক চোগর ফোঁত যেদ্দুর দেখিবে বালু, ফশ্চিম মিক্কা চাইলেও বালু, উত্তর মিক্কা চাইলেও বালু, দইন মিক্কা চাইলেও বালু, বালু, বালু। ওমানত্তুন একবার বাইরে ওরে হজত গেলাম দে, সৌদি আরবর এনে সিলে বর্ডার ফারে কিছু গেই, সাইডে বালুর টাল অল শুরু অইয়ে, বালুর ফার। আদিয়া দেখতে লাগে যে বালুর ফার গই খালি বাতাসে উড়াই বার কারণ দিবি। বালু, বালু। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমার, আলেজ নামক জাগাত বেক্কুন বালু, বালু, রেত বালু। কোটি কোটি রেত বালু আর আলেজর এত কোটি রেত বালুর সমান গুনা থাকিলেও আল্লাহ পাকে গুনা মাফ গরি দিবো। হবার ফরিবা? চাইরবার, তিনবার। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। দুয়া ফাইলে মেসাল। 3 নম্বর, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, তিনবার ফরিয়েরে যদি ঘুম যাও, আল্লাহ জীবনর সমস্ত গুনা মাফ গরি দিবো। وإن كانت مثل عدد أوراق الأشجار। গোটা পৃথিবীর যত গাছ বিরিক্কি আছে, গাছ বিরিক্কি বেক্কুনর নাম জানি না আঁরা? হউগ্গা ফল গাছর নাম জানি, আম গাছ, কাঠল গাছ, লিচু গাছ, বরই গাছ, কলা গাছ, হউগ্গা জানি দে এরি। আগাছা ফল ন দে, ন ধরে আগাছা বউত ন আছে আরো? হত কোটি কোটি আগাছা অক্কল আছে। সুন্দরবনত গেলাম দে একবার, স্টিমারত গরি একবার আগাগোড়া বউত কয়েক ঘন্টা ঘুরি। এনে এক হদ্দুর গেলে গাছ হদুয়া এক রকম, আর হদু আর রকম, আর আরেক রকম। আহা, গোটা পৃথিবীত যত কোটি লক্ষ কোটি গাছ আছে, গাছর যে কোটি কোটি ফাতা অক্কল আছে, গাছ অলর ফাতা ফরিমাণ গুনাহ থাকিলে আল্লাহ মাফ গরি দিবা, আলহামদুলিল্লাহ। হবার ফরিবা দে? তিনবার। ঘুম যাইবার আগে أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. তিন মেসাল। 4 নম্বর, وإن كانت مثل عدد أيام الدنيا। আল্লাহ পাক রব্বুল আলামিনে দুনিয়া যেঁত্তে বানাইয়্যে, এই দুনিয়া হত লক্ষ বছর আগে বানাইয়্যে, হনো মানুষে হইত ন ফারিবো, বৈজ্ঞানিক, দার্শনিক, কেয়া হইত ন ফারিবো। আঁরার আল্লাহ বানানোর ফরে আল্লাহ ফেরেশতা অক্কল বানাইয়্যে নূর দি। নূর তৈরি ফেরেশতা। আগুন দিয়ারে বানাইয়্যে দে জিন জাতিরে। বউত বছর ফরে আঁরা মানুষরে বানাইয়্যে দে মাটি দি। আঁরা মাটির মানুষ। عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ ناری ہے نہ نوری ہے۔ তোঁয়ার আমলে, নেক আমল ফাইলে তুঁই বেহেশতত যাইত ফারিবা। তোঁয়ার আমলে তোঁয়ারে বেহেশতত নিবো, তোঁয়ার আমলে দোজখত নিবো। ফেরেশতারে বানাইয়্যে দে আল্লায় নূর দি, জিন জাতিরে বানাইয়্যে দে আগুন দি, আঁরারে বানাইয়্যে দে মাটি দি, মাটির মানুষ। মানুষরে সৃষ্টি গরিবার 60 লাখ বছর আগে ইবলিস শয়তানরে বানাইয়্যে, শয়তান জিন অলর বাপ, আগুনর। জিন্নাতর বাপ শয়তান, আগুন দি বানাইয়্যে। হত বছর আগে? তফসিরে মওজুউল কোরআন কিতাব আছে, তফসির আছে এডে। মানুষরে বানাইবার আরো 60 লাখ বছর আগে বানাইয়্যে দে জিনরে, ইবলিসরে, শয়তানরে, 60 লাখ বছর আগে। তইলে দুনিয়া হত্তে বানাইয়্যে, আর হত লক্ষ বছর আগে আল্লাহ বাদে কেউ ন জানে। দুনিয়া বানাইয়্যে দে, তইতে শনি, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি ন আছে? সপ্তাহ ইয়ান বেক্কুন ন আছে? দুনিয়া বানাইয়্যে দে এই সময় তো কিয়ামত ফইয্যন্ত যেতাক্কিন দিন অল আইস্যে আইবো, যত কোটি দিন, এই ফরিমাণ গুনাহ থাকিলেও আল্লাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। হউয়া দিলাম মেসাল, চারগুয়া আল্লার নবীর না, আঁই মানি গরির দে না নবীর হতা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস, তিরমিজি শরীফর হাদিস। ঠিক নি? এই উম্মত, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, সব শেষ নবীর শেষ উম্মত, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত, উম্মতর হাম হম দাম বেশি। আগর উম্মতর হাম বেশি আছিল, দাম হম আছিল। এক্কান এবাদত গইল্লে এক্কান সওয়াব ফাইতো। বাস এক্কান, একে এক আছিল। এই উম্মতল্লাই من جاء بالحسنة فله عشر أمثالها। একে হমপক্ষে 10। এক্কান নেক আমল গইল্লে হমপক্ষে 10। আল্লায় চাইলে আরো বেশি দিত ফারে, 10 লাখও দিত ফারে। আল্লার আঁরে অভাব নাই। নমাজ তো হ অক্ত ফরি নমাজ? ফাঁচ অক্ত। সওয়াব ফাইতে 50 অক্ত। ডেইলি যারা হাম গরের, হারাদিন হষ্ট গরো হোদা। বেতন হত? ন বেশিত 1000 টাকা। লেবার হাম গরের দে, 1000 টাকার উঅরে লেবারর বেতন অইতো ন। 1000। হারাদিন কিন্তু হাম গরন ফরের। যারা বড় বড় ফ্যাক্টরির, কারখানার জিএম, ডাইরেক্টর, হাম বেশি নাই। বাসাত থাকে দে এসি রুম। গাড়িত চইজ্জে দে ইয়ানো মার্সিডিজ গাড়ি, এসি রুম। ইয়ানত গরি আইয়ের অফিসত গেলে এদে আরো এসি চালাই দিয়ে। বাস আরামে বই রই। এই বই বই মোবাইল টোবাইল গইল্লো, খবর টবর এক্কানা লইলো। কিছুক্ষণ ফরে হন আইস্যে, হন ন আইস্যে, এটা দিলো, খবর লইয়েরে আবার গেলগই। বেতন হত? 2 লাখ, 3 লাখ। ওইবা হারাদিনে হাম গরিয়েরে ডেইলি 1000। ডেইলি 1000 অইলে মাসে 30,000 এরি। ডেইলি 500 অইলে মাসে 15,000। ইবা কয়েক মিনিট এত আরামত বই, এসি রুমত বই, এসি গাড়িত গরি আসা যাওয়া গরি, বেতন ফাদ্দে 3 লাখ। হাম হম, দাম বেশি। ইয়া, এই উম্মতে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর হাম হম, দাম বেশি। হাম হম, দাম বেশি। হাম হম গরিবো, দাম বউত বেশি। এতল্লাই চারগুয়া মেসাল দি, ইয়াদ গরি রাখিবেন। রাতে ঘুম যাইতে আজিয়া তো শুরু গরি তিনবার ফরিবেন। আর জীবনত ন ভুলিবেন, আজিয়া ওয়াজ গরি দেন, আমল গরিত ফারিবার লাই, বাড়িত নিত ফারিবার লাই লই যাইবেন। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। আজিয়া জুমাবার। জুমাবারে সারা দিনর ভিতরে এন এক্কান ওয়াক্ত আছে যে সমত আল্লাহ বন্দায় দোয়া গইল্লে দোয়া কবুল গরে। ইয়ান হন টাইমত বউত মতবিরোধ আছে। বেশিরভাগ মুহাদ্দিসিনে কেরাম অলর রায় দে, এই জুমাবারে আসরর নামাজ অইতে মগরিব ফইয্যন্ত সময় ইয়ান মকবুল সময়। এই সময়ত দোয়া গইল্লে আল্লাহ দোয়া কবুল গরে। তো দোয়া, ওয়াজ শুনে দিয়ানো দোয়া, জিকির গরে দিবো দোয়া, কোরআন তেলাওয়াত গরে দিবো দোয়া। তো সময় ইয়ান আলহামদুলিল্লাহ আঁরার বড় মূল্যবান সময়, ভালা হামত হাডিলাম, ভালা হামর মইধ্যে আজিয়া খরচ গরিলাম, মগরিব ফইয্যন্ত হাছে, মগরিবর টাইম বেশি দেরি নাই। ইন আঁরার আল্লাহর রহমতর যেন ভাগি অইত্তারি, আল্লাহর হাছে মনে মনে দোয়া গরন, আল্লাহ যেন ইন আমল গরিবার আল্লাহ আঁরারে তৌফিক দান গরে। রাইত বড় অইয়ে, শেষ রাতে উডিয়ারে তাহাজ্জুদ ফরি, আগে শেষ রাতে উডি তাহাজ্জুদ ফরি আগে দোয়া গরিবেন, আল্লাহর হাছে হাঁদিবেন। কয়েকবার কুলহু আল্লাহ শরীফ ফরি বুজুর্গ অলর ইসালে সওয়াব গরি আল্লাহর জিকির গরিবেন, 12 তসবি আদায় গরিবেন। 200 বার লা ইলাহা ইল্লাল্লাহ, 200 বার ইল্লাল্লাহ, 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 200 বার। 400 বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 400 বার। চারি দুইয়ে হত? 600। আর 600 আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। মাঝে মাঝে আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু মাই। 600, 600, 1200, শেষে 100 বার আল্লাহ, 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 আল্লাহ। ইবারে 12 তসবি হয়। আঁরার বুজুর্গ অলে দেক্কি বেক্কুনত্তে শেষ রাতে জিকির গইত্তো। আর ধরে পীর সাব হুজুর মাওলানা হাফেজুর রহমান সাব রহমতুল্লাহ আলাই, আঁর বাড়িত ফুনা দিতে জিকির গইত্তো দে শেষ রাতে। আঁরার বুজুর্গ অলে বেক্কুনে তাহাজ্জুদ কে বাদ ন দে। তাহাজ্জুদ ন ফরি বুজুর্গ অই ন ফারে। عطار ہو، رومی ہو، رازی ہو، غزالی، کچھ ہاتھ نہیں آتی جز آہِ سحرگاہی۔ সমস্ত অলি বুজুর্গ, বুজুর্গ অইয়ে দে তাহাজ্জুদ ফরি ফরি। শেষ রাত্রিরে তাহাজ্জুদ ফরিবেন, আল্লাহর জিকির গরিবেন, আল্লাহর জিকিরত লাগি থাকিবেন। আল্লাহ হদে জিকির বেশ গরি গরো। মোবারক সময় ফাইলাম ইয়ান মগরিব, জুমাবার। আল্লাহ তাআলা আমল গরিবার তৌফিক দান গরক। মগরিবর আজানর টাইম হাছাইয়ে, উজু হারান থাইলে মসজিদত যাই হাতার ধরন, উজু ন থাইলে উজু গরি লন। وآخر دعوانا الحمد لله رب العالمين.